척추 라이브를 맡고 있는 연세산돌병원의 김병우 원장입니다. 네. 자, 오늘의 주제, 골다공증성 압박골절이라는 단어가 나왔죠. 그 다음에 척추체 성형술은 어떤 것이 좋을까요? 라고 하는 주제예요. 그래서 척추체 성형술이라는 거는 한 번쯤은 들어보셨을 거고, 또 지금 이 동절기 겨울 기간에는 아무래도 골절과 관련된 질병으로 병원을 내원하시는 경우가 굉장히 많기 때문에 도움이 될 만한 주제라고 생각이 됩니다. 그렇다면 오늘은 이 척추체 성형술에 대해서 아주 깊게 그리고 다양하게 환자의 입장에서 한번 분석해 볼게요. 자, 고령화 사회 뭐 익히 다 알고 있죠. 2019년도 동아일보 기사에서 한번 뽑아봤는데요. 이때만 해도 뭐 2000년도에 우리나라는 고령화 사회에 진입을 했고 초고령화 사회가 예상된다고 했는데 훨씬 더 빠른 속도로 이어지고 있는 것 같아요. 그래서 대한민국이 가지고 있는 사회적인 문제가 고령화 사회, 저출산 이런 것들인 것 같아요. 그러다 보니까 65세 이상의 고령인구는 뭐 월등하게 늘어나고 있고 지금은 65세 이상을 우리가 노인이라고 말하기에도 좀 어렵고 65세가 오셨는데 할아버지라는 표현을 하기가 저도 죄송해요. 그래서 그냥 어르신도 좀 어려운 것 같고요. 65세는 저는 요즘 환자분들 장년층이라고 해요. 장년층. 80세 이상이 되어야 우리가 이제 노년층으로 분리하는 것 같아요. 지금은 예전만 해도 65세만 하면 노년층이고 제가 레지던트 할 때만 해도 아침 컨퍼런스 시간에 71세 수술한다고 그러면은 야, 척추 수술 71세 어떻게 하냐고 정말 교수님들이 그러셨고 레지던트인 저한테 안전하냐 환자가 어떻냐 뭐 물어보셨거든요. 내과 선생님들하고 협진이 다 이루어지냐 마취과에서는 뭐라고 했냐 중환자실을 준비하냐 이랬는데 요즘은 네 70세면 너무 젊고요. 평균적으로 수술하시는 분들도 나이가 많죠. 자, 그러다 보니까 이 고령화 사회에서는 많은 질병들이 나타나겠지만 요즘 같은 이런 겨울철에는 흔한 일이 뭘까요? 네, 맞습니다. 골절입니다. 아무래도 골절이 겨울철에는 빈도가 더 높은 게 사실이고 실제로도 환자분들 많이 오시는 편입니다. 그리고 노인골절은 예를 들어서 빙판길에서 넘어지는 경우도 있겠지만 집안에서 일어나는 경우도 굉장히 많아요. 바깥 외출량이 줄어들면서 집안에 계시다가 화장실을 가다가 넘어지거나 이러시는 경우도 상당히 많아서 이렇게 고령화 사회에서 의학적으로는 골절이 주요한 변수가 될 수 있다는 것이고 나이가 증가할수록 이런 골절의 빈도는 증가하는 게 당연하고 척추골절이나 또 고관절 골절은 굉장히 위험한 골절이고요. 손목 골절 이런 것들이 흔하죠. 무릎도 손상을 많이 받게 되고 골절과 동시에 뭐 똑같이 디스크 질환이 외상성 병변들도 늘어나기 때문에 신경통도 많이 발생하게 되고 있어서 노인에서 있어서 골절은 매우 건강을 악화시키고 삶의 질을 떨어뜨릴 수 있는 주요한 부분이라고 할 수 있겠어요. 자, 오늘은 이제 다루는 주제가 압박골절이잖아요. 자, 척추 압박골절이라는 거는 무엇이냐면은 가장 흔한 형태의 척추 골절 유형이라고 보시면 되고 골다공증하고 연관성이 많아서 노인에서의 척추 골절은 압박골절이 가장 많다고 볼 수 있겠어요. 넘버 원입니다. 그래서 이 골다공증을 갖고 있다 보니까 우리가 외상성 골절로 분류되기 힘든 부분도 이 골다공증성 압박골절은 가지고 있는데 이 말이 무엇이냐면은 쉽게 말해서 어떤 정상적으로 뼈가 약하지 않으면 다치지 않을 만한 상황인데 다치고 골절이 발생하는 거예요. 예를 들어서 재채기를 하다가 골절이 발생했다. 그러면은 이게 외상이겠어요? 그렇지 않죠. 사다리에서 떨어졌다 그러면은 누구나 봐도 외상이라고 볼 수 있겠죠? 자전거 타고 가다가 사고가 났어요. 그것도 외상 기여도가 매우 높아서 그건 외상성 골절일 텐데 재채기를 하다가 골절이 발생했다. 그러면 이거는 정말 비외상성 골절이잖아요. 그게 바로 가장 흔한 유형이 압박골절인 거예요.
환자분들이 오실 때 재채기나 기침도 상당히 많아요. 겨울철에는 아무래도 이런 호흡기 질환이 많아지는데 어머님들이 기침하고 콜록콜록 하시다가 그다음부터 아유, 허리가 너무 아프다고 해서 왔는데 진단되는 경우도 있고요. 그리고 저희한테는 또 아주 그 환자가 많이 발생하는 주요한 우리 국민들의 그 행사가 하나 있어요. 무엇일까요? 김장입니다. 김장철이 되면 아무래도 하는 일의 양이 많아지잖아요. 그러다 보니까 젊으신 분도 남자분도 다들 허리나 손목이나 척추 관절 질환이 발생을 하게 되고 김장철에 그냥 김치 이렇게 만드시고 준비하고 했는데 허리가 너무 아프다고 하시는 거예요. 그래서 오시게 됐는데 고혈절이 진단되는 경우도 많습니다. 뼈가 약해져 가지고 고혈절을 유발시킨다고 그랬잖아요. 그러니까 이 고혈절의 주요 원인이 골다공증인 거예요. 비외상성인 거고. 그래서 이 치료는 반드시 이루어져야 됩니다. 그래서 병행보다도 꼭 필수적으로 척추체 성형술은 쉽게 말해서 시행하지 않는 경우도 있을 수 있잖아요. 하지만 골다공증에 대한 치료는 반드시 이루어져야 되겠죠. 그거를 기억해 두시면서 진행할 거고 오늘의 그 강의에 설명해 주는 골다공증 치료보다는 척추체 성형술이 종류가 몇 가지 있는데 어떠한 것이 어떠한 장점과 단점을 갖고 있는지에 대해서 설명을 더 드리는 시간을 가져볼게요. 자, 압박골절은 다시 한번 좀 리뷰를 해보면 척추의 앞쪽 기둥, 전주 부분이 압박력에 의해서 골절이 발생하는 거예요. 그래서 으스러지는 타입의 골절이 발생합니다. 그래서 우리가 뼈가 종류가 여러 가지가 있겠지만 크게 모양을 보면 긴 뼈가 있고요. 이렇게 척추뼈처럼 덩어리 모양으로 생긴 뼈가 있어요. 긴 뼈는 뼈의 껍데기가 많아요. 피골이라고 하는데 그래서 골절이 쪼개지는 형태가 돼요. 그래서 금이 같다라는 이야기 듣죠. 금이 같다라는 얘기도 듣고 실제로 골절도 딱 부러집니다. 네, 나무가 부러지듯이. 근데 척추뼈는 이렇게 덩어리 모양으로 생겼잖아요. 이런 뼈들은 해면골이 많아서 으스러져요. 으스러지게 되고 앞쪽이 압력을 많이 받게 되기 때문에 앞쪽이 으스러지는 경우가 많고 골절이 생기는 부분도 척추뼈에서 허리하고 등으로 바뀌는 부위가 가장 많이 생깁니다. 그래서 요추 1번, 흉추 12번, 흉추 11번이 빈도가 상당히 높다라고 보시면 되겠고 하지만 노년에서 골다공증이 심해지면 대부분의 부위에서 발생하게 되고 하나가 골절이 생기면 두 번째 골절 확률이 높아지고요. 두 번째가 생기면 세 번, 네 번은 금방 생깁니다. 척추의 모양이 바뀌기 때문이에요. 그래서 압박골절은 한 번 발생을 하면은 계속 문제를 주게 됩니다. 그래서 아무튼 이런 압박골절은 압박력에 의해서 발생하게 되고 그 골절로 인해서 변형도 생기게 되죠. 이 압박골절이 진단되게 되면 환자분들이 대부분 다 알고 계시는 그 시술이 하나 있어요. 그게 바로 척추체 성형술이에요. 이제 어르신들은 그렇게 얘기합니다. 공구리 쳤다고 하던데. 예. 공구리가 이제 일본어죠. 예. 콘크리트를 일본식 발음으로 콘크리 하면서 이제 이 공구리 쳤다라고 이야기를 하는데 왜냐하면 실제로 저희가 사용하는 척추체 성형술 때 뼈를 보강하기 위해서 넣어주고 또 통증을 조절하기 위해서 넣어주는 물질 그 제품의 이름이 바로 본시멘트, 골시멘트입니다. 예, 떼어준다는 뜻으로 이렇게 명명이 됐어요. 진짜 시멘트는 당연히 아니겠죠. 그러다 보니까 선생님들이 어르신 깨진 뼈가 있잖아요. 설명을 드리죠. 그러면서 건물이 으스러진 거예요. 그래서 이거를 지금 다시 다 헐고 세우는 거는 수술인데 그건 어르신 몸이 너무 힘드니까 제가 으스러진 부분에 우리 시멘트처럼 떼어주겠습니다. 그래서 뼈 시멘트라고 그래요. 골 시멘트.
그러니까 어르신들이 시멘트만 남는 거예요. 시멘트, 그다음에 콘크리트 이렇게 되면서 아, 공굴이 졌다, 공굴이 졌다 그러면서 알게 되시는 거죠. 그래서 노인정에 모여서도 아이고 뭐 옆집 김영감이 지난번에 병원을 갔는데 고유다공증 때문에 뭐 뼈가 부러졌대, 으스러졌대. 그래서 시술을 받았더니 뭐 공글이 졌다네. 이렇게 얘기를 하시는 거예요. 그러다 보니까 어르신들이 척추체 성형술이라는 이름보다는 공글이 시술로 이름을 더 잘 알고 계시죠. 하지만 품격 있는 저희 비욘디에서 제가 강의 제목을 공구리 시술의 여러 종류가 있어요 라고 할 수는 없으니까 척추체 성형술이라고 하는 정식 명칭으로 설명을 드린 거예요. 이 척추체 성형술은 두 가지가 있어요. 악박골절을 할 때 가장 주요한 치료인데 하나는 vertebroplasty, 척추체 성형술이고 하나는 kyphoplasty, 이제 후굴 복원술이라고 보시면 될 것 같은데 이렇게 두 가지가 있어서 오늘은 이 두 가지가 어떤 차이가 있는지 설명을 드릴 거예요. 80세 이상에서는 우리가 조기 치료가 가능해서 vertebroplasty, 척추체 성형술이 되었든 kyphoplasty인 복원술이 되었든 간에 조기 시행이 가능하고 내과적인 병력이 있는 경우에도 조기 시행이 가능합니다. 하지만 80세 미만에서는 2주에서 3주간의 보존적 치료가 필요합니다. 그 이후에 시행을 할 수 있도록 보험 기준이라든지 시행 기준이 좀 정해져 있어서 나이를 좀 따지는 치료이기는 해요. 이 부분에 대해서는 개인적으로는 손볼 필요가 있을 수 있다고 생각을 하는데 제가 뭐 의료 정책을 결정하는 건 아니니까 아무튼 현재 우리나라에서의 기준이 그렇습니다. 그래서 이렇게 두 종류가 있다고 설명을 드렸는데 앞에서 말씀드렸던 vertebroplasty, 척추체 성형술은 풀네임이 경피적 척추체 성형술이에요. 그래서 percutaneous vertebroplasty라고 해서 영어 약자로는 PVP라고도 이야기를 하고 또 시멘트를 주입해서 이루어지는 방식의 치료이기 때문에 골시멘트 주입술이라고도 표현하기도 합니다. 두 번째 방법인 카이포플라스티라고 하는 거는 카이포라는 게 후굴되었다는 뜻이거든요. 아까 제가 얘기했잖아요. 악박골절이 생겨서 앞부분이 으스러지면서 이렇게 휘는 거죠. 그러면서 꼬부랑 할머니가 되듯 허리가 굽잖아요. 그 굽는다는 거를 이제 의학용어로 후굴이라고 하고 영어로는 카이포가 되는 거예요. 그거를 어떻게 한다? 바꿔준다. 그래서 복원술을 하는 거죠. 그래서 후굴 복원술이 돼요. 이것도 경피적 척추체 후굴 복원술이 풀네임이 되고 척추체 풍선 성형술 혹은 척추체 풍선 복원술 이렇게도 표현할 수 있습니다. 그래서 후굴과 풍선, 복원 다 쓰는 경우도 있고 척추체 성형술의 일종으로 봐서 플라스티니까 성형술을 쓰기도 하는데요. 오늘은 이게 무엇이 다른지를 한번 설명을 해보도록 할게요. 알겠습니다. 자, 척추체 성형술, vertebroplasty인 PVP는 시멘트를 주입을 하는 거예요. 그래서 깨진 뼈 사이에 이 골시멘트가 들어가 갖고 그 안에를 보강해 주는 거예요. 그 골시멘트 이외에도 보강제를 사용할 수도 있어요. 좋은 면은 신속한 통증이 완화될 수 있다는 게 좋아요. 네, 그래서 적응증이 잘 맞아서 급성기 골절에서 조기 보행을 가능케 만듭니다. 그래서 80세가 넘어가면 이점이 많아요. 그러다 보니까 묵혀두지 않고 바로 시멘트 주입술을 시행을 할 수 있어요. 그래서 이런 장점이 분명한 치료입니다. 그런데 이게 한 가지 단점은 척추체가 복원되는 건 어려워요. 그러니까 뼈가 으스러졌으면 그 으스러진 뼈가 원래의 뼈대로 회복을 하기는 좀 힘들어요. 그냥 깨진 뼈 틈새로 들어가는 거예요, 시멘트가. 그리고 이 시멘트가 새거나 해서 주위로 문제점을 일으킬 수도 있고 작은 조각이 혈관을 타고 내려가게 되면 색전증을 발생할 수도 있어요. 폐색전증이나 이런 건 굉장히 위험해서 사망까지도 이르를 수 있습니다. 하지만 매우 드뭅니다. 그래서 이러한 단점이나 합병증은 그렇게까지 발생률이 높지는 않아서 제가 환자분들한테는 그냥 비행기 사고 같은 거다라고 설명을 드려요. 비행기가 잘 떨어지지는 않잖아요. 사고는 거의 없지만 안전하지만 일어나면 큰일이 벌어지는 것처럼
척추체 성형술 때는 그러한 단점이 있을 수 있다라고 설명을 드리는데, 실제로 개인적으로도 경험을 해본 적은 없는데 이런 적은 있을 수 있고 또 발생을 하기 때문에 의사들은 의무적으로 이 합병증에 대해서 설명하는 편입니다. 근데 이제 이 척추체 성형술 자체가 골 시멘트를 주입해서 신속하게 통증도 완화하고 좋은 면도 있는데, 척추체 복원이 잘 안 되다 보니까 선생님들에 따라서는 요거에 대해서 부정적인 견해를 가지고 있는 분들도 있는 것 같아요. 이 시멘트가 주입되는 방법으로서 만든다 하더라도 결국 무너진 뼈는 복구가 어려우니까 선생님들 중에서는 잘 안 하시는 분도 있어요. 그래서 그냥 시멘트 주입술을 해도 어차피 복구도 안 되고 변형된 척추 때문에 생긴 통증은 가지고 가실 수밖에 없기 때문에 이득이 없다라고 설명하는 경우도 있고, 뭐 이런저런 이유 때문에서 안 하는 선생님들도 상당히 많으신 것 같아요. 그리고 골다공증 치료제들의 이런 그 효과와 이런 게 많이 좋아지다 보니까 오히려 그냥 골다공증 치료제를 이용해서 치료를 하시고, 또 신경성형술이나 신경차단술이나 이런 것들을 이용해서 통증 자체를 잘 조절시켜주고, 요즘은 보조기도 잘 나오다 보니까 척추체 성형술을 좀 멀리 하시는 의료진들도 상당수 있는 건 맞는 것 같습니다. 그러다 보니까 선생님들도 조기 시행에 대해서 큰 메리트를 못 느끼시는 분들도 계시다 보니까 아무래도 이런 척추체 성형술이 조금 나뉘어지는 경향이 있는 것 같아요. 하지만 제가 개인적으로 보았을 때는 굉장히 급성기에 잘 시행을 하게 되면은 통증을 잘 조절해 줄 수 있는 좋은 방법입니다. 하지만 끊임없이 나오는 단점은 바로 이 척추체가 변형되었을 때인 거죠. 특히 쿰멜시병이라든지 30% 이상의 압박골절이 발생하면 떼어준다 하더라도 환자가 잔존감이 좀 남는 게 사실이에요. 그래서 막 움직일 때 못 움직일 것 같은 으스러지는 통증은 척추체 성형술이나 신경시술 등을 통해 가지고 통증 자체는 조절을 하긴 했는데, 항상 말씀하시는 게 무언가 이 골절 전후가 달라요. 그리고 거기서 이렇게 치료가 힘들고 항상 그냥 평생을 따라 남게 되는 그 잔존감이 있어요. 통증이라고 하는 부분도 있을 수 있고요. 그러다 보니까 끊임없이 이거를 복원시켜야 된다라고 하는 그러한 이런 의학계의 리드가 있었던 거예요. 그래서 만들어진 게 후굴복원술이에요. 이것도 아주 오래된 치료 방법입니다. 그래서 특수한 풍선을 이용해서, 주로 풍선을 많이 이용하게 되는데, 이거를 양쪽으로 집어넣어서 그 풍선을 이용해서 복원을 시켜주는 거죠. 그러니까 으스러져 있는 뼈가 풍선을 부풀려 주니까 뼈 안에서 풍선을 부풀리면서 올라가고, 그 다음에 시멘트가 들어갈 수 있는 충분한 공간을 만들어주면서 복원을 하게 되는 시술인 거예요. 그래서 척추체 풍선 성형술, 풍선 복원술 이런 식으로 이야기를 하게 되는데, 아무래도 이 이름이 같은 뜻이기는 한데 풍선 신경 성형술과 같은 이런 기타 통증 시술들과 헷갈릴 수가 있을 것 같아서 오늘 강의에서는 제가 복원술로 통일해서 설명을 드릴게요. 그게 좀 더 환자분들한테 단어의 뜻이 더 의사 전달이 잘 될 것 같아요. 그래서 복원술로 설명을 드릴게요. 그럼 이 척추체 풍선 복원술은 이런 과정으로 이루어지는 거예요. 뼈 안에 지금 으스러져서 주저앉아서 변형이 심해졌죠. 이 안에 풍선을 부풀리고 시멘트를 주입하고, 그러다 보니까 앞쪽부터 채워지고 공간을 만든 다음에 시멘트를 주입하고 풍선이 해주는 역할이 있어서 시멘트 유출이 좀 적다는 그런 장점도 있어요. 그래서 그 일반적인 척추체 성형술이 시멘트 유출이 일어나는 거에 비해서 풍선 복원술이 훨씬 더 그런 면에서도 안정적이다라는 이야기가 있어서 이 카이포플라스틱 풍선 복원술도 상당히 많이 했던 시술이긴 합니다. 그래서 둘 다 올해가 됐는데, 자, 이 적응증은 이제 우리나라 기준으로는 80세는 다 조기 시행이 가능한데요. 척추체 성형술 같은 경우에는 2주 정도의 치료가 필요하고 복원술은 3주 정도가 필요합니다.
그리고 30% 이상 으스러졌을 때 시행을 하는 것을 원칙으로 하고 있어서 요런 면에서는 환자군이 조금 다르기는 해요. 자, 근데 이 풍선보건술도 단점이 있어요. 그게 무엇이냐? 심한 압박병형이거나 아니면 아까 얘기했잖아요. 3주가 지나야 된다고. 3주가 지나고 나서는 이 피골의 일부분이 좀 붓거든요. 그러면 통증이 감소하기도 하겠지만 변형된 척추가 어느 정도는 일정 시간이 지나면서 붓는 그런 부분이 있어서 복원이 안 돼요. 그러니까 바로 하는 경우는 복원이 오히려 잘 되는 편이에요. 방금 으스러진 뼈이기 때문에 불안정하니까 풍선을 이용해 갖고 복원이 잘 되는데, 시간이 좀 지나버리면 보험 기준이 3주이다 보니까 이거를 지키게 되면 이게 복원이 잘 안 되는 거예요. 그러니까 선생님들이 복원을 하려고 들어가서 시술을 했다가도 복원이 잘 안 돼서 그냥 시멘트 주입술이나 큰 차이를 못 느끼게 되니까, 야, 굳이 이렇게 해야 되느냐 하면서 후굴풍선 복원술도 잘 안 하는 경우가 많이 생기게 된다는 거예요. 이 또 풍선이 힘이 그렇게 강력하지가 않아요. 그래서 으스러진 뼈에 공간만 만들어주고 압박된 거는 풀어주지 못해서 안쪽에서 뼈 시멘트가 덩어리가 발생을 하게 되는 거예요. 그러면 특히 쿤멜시병 같은 경우에는 안 그래도 안에가 비어 있어서 불안정한데 풍선이 들어가서 나머지 부분도 다 으스러져서 텅 빈 달걀의 빈 껍데기처럼 텅 빈 이 껍데기만 남은 뼈가 됐는데, 그 안에 시멘트가 들어가게 되니까 어떻게 되겠어요? 위나 아래 뼈보다 오히려 얘가 더 단단해져서 역설적으로서 인접마디에 골절을 더 발생시키는 거예요. 그래서 시멘트로 복원을 시켜갖고 풍선 복원술을 한 시멘트가 주입된 자리에 그 부분이 더 단단해져서 위아래 마디를 더 골절을 발생시키게 되는 경우도 있다는 거죠. 그러다 보니까 선생님들이 이 풍선 복원술도 큰 메리트가 없다라고 생각을 하시는 경우들이 많아지면서 찬반을 하면 반반인 경우도 있고, 어떤 사람은 나는 하지 않아, 나는 의미 없다고 봐 라고 하시는 분들도 생기게 되는 겁니다. 참 어려운 일이죠. 자, 그래서 척추체 후굴 복원술을 할 때 풍선을 이용해서 복원을 하는 방법이 일반적인 방법인 건 맞는데, 비교적 최근에 나온 치료 방법이 있어서 제가 좀 소개해 드리려고 하고, 저도 시술을 해 보았을 때 경험을 가지고 한번 말씀을 드리고자 합니다. 자, 이번에 소개해 드리는 최신 치료 직연, 최신 방법은 척추체 임플란트 복원술입니다. 이건 그냥 제가 이름을 만든 거예요. 원래는 이제 카이퍼플라스티인 후굴 복원술과 같은 명칭을 사용하는 게 맞고요. 풍선을 사용하지 않고 임플란트를 넣으니까 제가 환자분들한테 설명을 하다 보니까 그냥 척추체 임플란트 복원술이라고 설명드리게 됐어요. 그러니까 환자분들이 이해를 잘 하시더라고요. 아, 이거는 그러니까 풍선을 안 사용한다는 거군요. 네, 맞습니다. 풍선을 사용하지 않고 특수한 임플란트를 넣어서 그걸 이용해서 삽입해서 척추체를 복원하고 안정화시키는 방법입니다 라고 설명드린 거죠. 그래서 척추체 임플란트 복원술이고, 스파인잭이라고 하는 미국의 스트라이커사에서 만든 제품이에요. 그래서 어떻게 보면은 이 회사가 독점적인 거를 가지고 있는 건데 기능적인 면에서는 상당히 우수한 것 같습니다. 모양은 이렇게 타입이 크게 세 가지가 있어요. 요 세 가지는 사이즈라고 보시면 됩니다. 사람의 키와 크기가 다 다르잖아요. 그러니까 척추체도 모양이 다 같은 1번 뼈여도 개인마다 차이가 있을 거고요. 척추 5번 뼈랑 흉추 10번 뼈는 크기가 다 다르겠죠. 그러다 보니까 이렇게 사이즈가 다 있습니다. 사이즈가 있어서 MRI 검사를 통해서 진단을 받기 때문에 그때 이제 으스러진 뼈의 압박률과 척추경을 계산해서 이 중에서 가장 적당한 걸 사용하게 돼요. 우리나라는 이제 할머니들이 몸이 작은 편이라서 가장 작은 사이즈나 중간 사이즈를 많이 사용하게 되는 것 같아요. 큰 사이즈는 개인적으로 사용해 본 적은 없습니다. 과정은 풍선 복원술하고 똑같습니다. 똑같아서 캐뉼라라고 해서 뼈 안에다가 척추체 내에 기구를 삽입하고
이 풍선이 들어가는 자리에 임플란트가 들어가는 거예요. 그래서 이거를 한 바퀴 돌려가면 0.5mm씩 증가하거든요. 두 바퀴씩 돌리면서 양쪽을 맞추어 가면서 돌려주면 이렇게 임플란트가 올라갑니다. 마치 그 자동차 수리할 때 보면 우리가 들어 올리는 기계 있잖아요. 그거랑 똑같이 생겼어요. 그래서 이렇게 버튼 눌러서 윙 하면 자동차를 들어 올리잖아요. 그런 것처럼 그런 모양으로 딱 생겼어요. 뭐 이렇게 공사장 가면 있는 것처럼. 그렇게 들어 올리게 되면은 양쪽에서 들어 올리기 때문에 복원이 된다는 거죠. 그 다음에는 시멘트를 주입을 합니다. 풍선 복원술은 풍선으로 공간을 만들고 복원을 시도한 다음에 그 공간에 시멘트를 주입하는 건데, 임플란트 복원술은 임플란트를 복원을 다 시키고 이 임플란트만 놔두고 나오면 임플란트가 놀아요. 움직일 수가 있기 때문에 임플란트를 굳히기 위해서 시멘트를 주입하는 거예요. 요 점은 좀 차이점이 있는 거죠. 그래서 임플란트 복원술을 좀 설명을 좀 드릴게요. 환자분 사례를 하나 가지고 얘기하면은 80세 환자분이고 허리 등 통증이고 특별히 다치진 않았어요. 비외상성 골절이죠. 예전에 허리 유압수를 받으셨었고 골밀도는 마이너스 3.0이에요. 이렇게 젊었을 때 나사를 박은 수술을 받았고 여기에 1번 뼈가 골절이 발생돼서 움직이기가 힘드신 상태로 왔죠. MR을 봤더니 이 부분이 쿤멜시병인 거예요. 안에 공간이 비어져 있고, 지금 보면 MR상에서 이 하얀 부분이 있거든요. 이게 뭐냐면은 공간이 비어서 골괴사가 생기면서 뼈에 물이 좀 고인 거죠. 저런 부분이 발생을 하게 되면은 엑스레이상에서도 검은 음영인 공기음영도 볼 수 있고, MRI상에서 심한 경우에는 물이 차서 고여 있는 것도 볼 수 있습니다. 낭종처럼 보이는 경우도 있고요. 그래서 1번 뼈에 최근에 발생한 급성 압박 골절이고 쿤멜병이라고 진단되었고 35%가 깨진 거죠. 자, 이러한 경우에는 우리가 단순한 골시멘트 주입술만 해왔을 때 문제점이 발생을 할 수 있어요. 왜냐하면은 아래쪽이 유압수를 했기 때문에 지지를 하기가 힘들어요. 자기 허리가. 그리고 쿤멜시병이기 때문에 안에가 비어 있죠. 그러면 뼈도 약하고 근육량도 부족하고 나이도 많기 때문에 연쇄골절이 발생할 가능성이 매우 높습니다. 그리고 복원도 어렵고 풍선을 이용해서 복원을 했을 때도 주변 뼈가 약하기 때문에 으스러져서 그냥 덩어리진 주입술만 되는 경우가 상당히 많아요. 그리고 그 뼈가 불안정해서 추가 골절이 발생을 해갖고 문제를 발생하는 경우도 심심치 않게 볼 수 있습니다. 그러다 보니까 이런 분들한테는 임플란트 복원술이 상당한 도움을 줄 수 있습니다. 그래서 복원술을 하는 영상을 보시면 이렇게 1번 뼈에 주입이 돼서 임플란트를 펴주고 있죠. 펴주고 있으면서 점점 펴지는 게 보이잖아요. 예, 늘어납니다. 그래서 복원이 깨진 뼈가 완전히 복원된 거예요. 그래서 시멘트를 주입해주고 시술을 끝내고 나면은 쭉 가라앉았던 뼈가 펴져서 원래 뭐 뼈의 뭐 100%는 아니겠지만 계산해 보면 거의 한 90% 가까이 복원한 것을 알 수 있습니다. 그래서 윗뼈나 아랫뼈랑 비교를 해보아도 상당히 많이 척추체가 복원된 걸 알 수 있죠. 이러한 경우에 굉장히 큰 장점은 제가 개인적으로 느꼈을 때는 일단 통증에 조절되는 양상 자체가 좀 달라요. 그러니까 일반적인 척추체 성형술이나 풍선복원술을 했을 때는 그냥 되게 아픈 건 없어졌는데 그 잔존 통증과 그리고 장애 같은 게 남게 되거든요. 뭔가를 어머님이 하시지 못한다는 표현을 꼭 하세요. 근데 임플란트 복원술을 하면은 굉장히 복원력이 좋기 때문에 딱 좋아지는 게 확실한 것을 느끼는 게 있어요. 그래서 상당히 가시적인 결과를 보여줄 수 있다는 것이 좋은 점인 것 같습니다. 그래서 저는 압박 변형 30% 이상에서는 성공률이 높기 때문에 추천을 해드릴 수 있는 방법이라 할 수 있는데, 단점은 높은 비용이에요. 비용이 굉장히 차이가 많이 나서 기존의 척추체 성형술에 비해서는 7, 8배 정도 비쌉니다. 그렇기 때문에 비용이 매우 비싸고 비급여이고
예, 이런 게 상당히 큰 장벽인 것 같아요. 하지만 그래도 보건 성공률이 높고 쿤메병 같은 경우에는 상당히 해볼 수 있는 치료 방법이라고 생각이 들기 때문에 한번 여러분한테 보여드렸고, 아직까지는 최신 치료이기 때문에 임상 데이터가 많지는 않은 편이에요. 제가 알고 있기로도 지금까지 임플란트 보건술을 한 병원은 5개 정도밖에 없을 거예요. 그러니까 아마 늘어나기는 늘어날 텐데 앞으로도. 근데 이제 아직까지는 실질적으로 많은 임상 데이터가 쌓여 있는 건 아니고 선생님들도 생소하실 수 있어요. 그래서 척추하시는 선생님들한테 여쭤봐도 모르시는 분이 아직은 많을 거라고 생각이 듭니다. 근데 이제 또 우리가 비욘디 방송이 아니겠습니까? 예, 그래서 최신지견이고 제대로 된 치료 방법이 맞기 때문에 또 개인적인 경험을 바탕으로 해서 또 상당히 임상적으로 의미 있는 부분도 있어서 소개해 드린 것 같아요. 참고로 이제 임플란트 보건술은 2019년도에 더 스파인 저널이라고 하는데 이렇게 대규모 임상 연구를 통해 가지고 임상 데이터를 얻고 인정을 받은 치료예요. 이 스터디에서 이제 국제적으로 랜더마이즈 해가지고 검사를 진행을 했거든요. 그래서 이제 급성의 통증이 있는 척추체 골절에서는 아주 좋은 엑셀런트 아웃컴을 임상 결과를 보인다는 것을 알고 있고, 논문이 굉장히 보수적인데 더 스파인 저널 자체가 상당히 보수적인 저널이기 때문에 우월하다는 표현은 하지는 않고 non-inferiority, 그러니까 비열등감이죠. 상당히 보수적인 표현인데 기존의 그 풍선 시술에 비해서는 뒤지지 않는다라고 했고, 영상학적으로 봤을 때는 훨씬 더 우월한 것 같고, 제일 중요한 게 이 부분인 것 같아요. Freedom from Jason's Level Fracture인데 이게 무슨 말이냐면 아까 제가 말씀드렸던 시술을 했던 부위에 그 골절 덩어리진 시멘트로 인해서 인접마디 골절이 발생할 수 있다고 했잖아요. 그것이 적다는 거예요. 그거는 굉장히 큰 임상적인 결과를 갖기 때문에 제 생각에는 향후 차세대의 척추체 성형술의 한 부분을 차지할 수 있지 않을까 하는 조심스러운 예측을 해보기도 합니다. 상당히 국제적으로도 아주 인정을 많이 받고 많이 하고 있는 방법입니다. 자, 정리를 해보겠습니다. 악박골절은 적극적인 보존적 치료 후에도 통증이 지속되는 경우에는 시술을 결정한다라고 되어 있는 거고요. 80세 이상에서는 조기 시행이 가능하고 통증이 분명한 경우에는 하는 게 매우 유리하다입니다. 하지만 변형률이 높거나 30% 이상이거나 쿤메시병에서는 복원이 굉장히 어렵고 기존의 치료 방법으로는 좀 좋지 못한 결과들도 많았던 것이 사실이기 때문에 척추체 임플란트 보건술로 치료 결과를 기대해 볼 수 있다. 이것이 오늘 강의의 핵심 포인트라고 보시면 될 것 같아요.